วาต่างๆ ตี้เปิดไฟเขียว เปิดโอกาสหื้อ และบ้านกำนันผู้ใหญ่บ้านบางท่าน ตี้หันว่าธรรมะมีความสำคัญสำหรับคน จึงได้ถือโอกาสเปิดเครื่องเสียงต๋ามสาย ออกอากาศหื้อท่านผู้ใจ๋บุญตังหลายได้ฟัง เพราะก๋านฟังธรรมนี้เป๋นก๋านหาได้ยาก กว่าตี้เฮาจะได้ฟังธรรมะกำสั่งสอนในตางพระพุทธศาสนา และกำทุกกำตี้ท่านตังหลายฟังจากพระสงฆ์พระเจ้า วัดต่างๆ อารามต่างๆ ก่ำลังฟื้นฟูอยู่นี้ บ่ได้เป๋นหนตางตี้ตางลบ หนตางตี้ตางบวก อาจจะมีบางคนตี้ยังบ่เข้าใจ๋เตื้อ อาจจะว่าเป๋นก๋านรบกวนหู รบกวนใจ๋ ก่ำลังหลับก่ำลังนอนก็ได้ เพราะว่าเวลานี้นกหนูออกฮางออกตี้ออกตางกั๋นหมดแล้ว คนเฮายังหมกมุ่นอยู่ก๋านหลับก๋านนอน เป๋นทาสของก๋านหลับก๋านนอน ก็แสดงว่าบ่ใค่หวังความเจริญเข้าใส่ตั๋ว มีความจ๋ำเป๋นเป๋นอย่างมากตี้ตุ๊ลุงจะต้องเจริญพรหื้อต้านตังหลายทราบ ธรรมะนี้เป๋นอาหารตางใจ๋โดยตรง เฮาจะต้องหล่อเลี้ยงธรรมะเข้าในจิตในใจ๋ ถ้าจิตใจ๋เฮาปราศจากศีล ปราศจากธรรมแล้ว เฮาจะอยู่บ่ม่วน ต้านตังหลายต้องก๋านตึงวัน ต้องก๋านตึงวันนี้ก็คือคนมีศีลมีธรรมอยู่แวดตั๋วเฮา เมื่อต้องก๋านคนมีศีลมีธรรม เฮาก็ต้องฟังธรรมกั๋นเหียก่อน แล้วนำไปปฏิบัติ ป้อจายก็ได้ใค่ได้แม่ญิงตี้มีศีลมีธรรม แม่ญิงก็ใค่ได้ป้อจายตี้มีศีลมีธรรม ป้อแม่ก็ต้องก๋านลูกตี้มีศีลมีธรรม ลูกก็ต้องก๋านป้อแม่ตี้มีศีลมีธรรม แก่บ้านกำนัน ตำรวจทหารก็ต้องก๋านใค่พลคนตังหลายมีศีลมีธรรม บ้านเมืองจะสงบ จาวบ้านจาวจองตังหลายก็ต้องก๋านแก่บ้านกำนัน ทหารตำรวจตี้มีศีลมีธรรม ตุ๊เจ้าก็ได้ใค่ได้ศรัทธาตี้มีศีลมีธรรม ศรัทธาก็ใค่ได้ตุ๊เจ้าตี้มีศีลมีธรรม เมื่อเฮาต่างคนต่างใค่ได้คนดีมีศีลมีธรรม แล้วเฮาบ่ไปฟังธรรมะ แล้วเฮาจะไปฟังอะหยัง ตุ๊ลุงก็จะพยายามป้อนธรรมะเข้าโฮงงานของปี้น้องตังหลายตึงวัน ตึงวัน ตึงวัน เปื้อเฮาใค่ได้คนมีศีลมีธรรม ละอ่อนกิ๋นเหล้าสุมหัวมัวเก๊ากั๋น ไล่ฟันกั๋นเสี้ยงตึงบ้านตึงจอง เมื่อค่ำเมื่อคืน บ่ได้หลับดีนอนดี เฮาก็เดือดร้อน ว่ากำนันกับผู้ใหญ่บ้าน ตำรวจทหารบ่ผ่อบ่กอย เวลาตี้เฮาป้อนศีลป้อนธรรมหื้อ ก็ว่ากำนันผู้ใหญ่บ้านรบกวนจาวบ้าน แจ้งบ่แจ้งก็เปิดเครื่องขยายเสียง เสียงต๋ามสาย ตังวัดตังวารบกวนปี้น้องสิบซาวจาวบ้าน แล้วเฮาจะเอาอย่างใดกั๋นแน่ เมืองเฮาเป๋นเมืองประชาธิปไตย ใค่อยู่อย่างมีคุณธรรม มีศีลมีธรรม คนขี้ลักขี้จกต๋ามบ้านต๋ามจองมันนัก คนบ่เข้าวัดเข้าวามันนัก เฮาก็เดือดร้อน เวลาตี้เปิ้นเปิดเสียงต๋ามสาย หื้อปี้น้องสิบซาวจาวบ้านได้ฟัง เปื้อจะโน้มน้าวจิตใจ๋หื้ออ่อนหื้อน้อม ก็ว่าเปิ้นรบกวนปี้น้องสิบซาวจาวบ้าน รบกวนเวลาหลับเวลานอน ตุ๊ลุงได้นำเอาพุทธภาษิตมาอ้างว่า กาเลนะธัมมัสสวนัง เอตัมมังคะละมุตตมัง แปลว่า ก๋านฟังธรรมต๋ามก๋าลต๋ามเวลาเป๋นมงคลอันประเสริฐ อันใดเฮาก็ได้ใค่ได้ของดีปะตกปะเสี้ยง แล้วเมื่อของดีมาสู่บ้านสู่หอสู่เฮือน สู่ตี้อยู่ตี้นอน ก็ซ้ำปฏิเสธแถมแล้ว เฮาจะเอาอย่างใดกั๋นแน่โลกนี้ จึงขอขอบคุณท่านกำนันผู้ใหญ่บ้านวัดวาอารามต่างๆ และสถานีวิทยุต่างๆ ตวย ตี้ได้ถ่ายทอดเอาจุดประ ปฏิบัติก๋านมูลนิธิบุญญาภรณ์วัดโสภณารามออก เปื้อเผยแผ่ธรรมะกำสั่งกำสอน เปื้อคนได้ปฏิบัติธรรม พระพุทธศาสนาบ่มีนโยบายในก๋านเผยแผ่ แต่ความโลภนั้นมันบ่หาย ขยายกิจก๋านออก ขยายตลาดออก กั๋วว่าประเทศนั้นประเทศนี้จะขยายกว้าง กั๋วตั๋วจะบ่ตัน ก็เลยเกิดก๋านฆ่าฟันบั่นแตงกั๋นเป๋นต้น อันนี้ตั๋วอย่างง่ายๆ ตี้ปอจะจี้หื้อหันว่า มันเป๋นเสือตี้จะกัดกิ๋นก่อนกิ๋นคนตังหลาย โลภเอาขอบบ้านแดนเฮือน ขอบตี้แดนนา อยู่ตี้เปิ้นแล้ว เมินเข้า เมินเข้า พอเถิง 20 ปี๋ กฎหมายหื้อแล้ว ว่าถ้าอยู่ 20 ปี๋แล้ว ใผบ่ว่าหยัง หื้อโอนเป๋นของตั๋วได้ อันนี้คือความโลภ ตั๋วได้อยู่ได้กิ๋นกับเปิ้นมาเป๋น 20 ปี๋แล้ว บ่นึกเถิงบุญคุณ จะเอาของเปิ้น อันนี้มันบ่เสี้ยงบ่สุด ความต้องก๋านบ่เสี้ยงบ่สุด คือตั๋วกิเลส บ่ได้ฆ่าตั๋วกิเลสตั๋วนี้ มันจึงเกิดความโลภขึ้นมา สอง ความโขด ความโขดนี้มันเกิดจากบ่มีเหตุ บ่มีผล บ่มีต้น บ่มีป๋าย มันเป๋นกิเลสอย่างนึ่ง นอนเนื่องอยู่ในสันดานจิตใจ๋ พอกึ๊ดใจ๋ได้ก็โขด ใผว่าหื้ออย่างน้อยก็โขด บ่ปอใจ๋เต้าใดก็โขด หมู่เนี้ยมันเป๋นกิเลสนอนเนื่องอยู่ในสันดาน เหมือนกับรถตี้เดินไปดีๆ นะ ไปประสบอุบัติเหตุ มันเกิดมันเกิ้งอนาคตไปเหีย บ่ตกบ่เสี้ยง แล้วข้อต่อไปเป๋นเสือตั๋วนึ่ง ตี้มากัดก่อนกิ๋นจิตกิ๋นใจ๋ คือความหลง หลงงมงาย หลงเล่นก๋านพนัน หลงยาเสพติดชนิดต่างๆ อนาคตจะได้เปิ้งปะอาศัยกับก๋านเล่นก๋านพนัน อนาคตจะฝากไว้กับก๋านดื่มสุรายาเมายาเสพติดต่างๆ ในตี้สุดเอาตั๋วบ่ฮอด หมู่นี้เป๋นต้น อันนี้เป๋นเสือตั๋วใหญ่ ขอขอบคุณกับปี้กับน้องกู้คนเน่อ ตี้ไว้วางใจ๋หื้อตุ๊ลุงได้นำเอาธรรมะในพระพุทธศาสนามาเตสน์ บ่ได้เอาของมาแจกคนนั้น บ่ได้เอาของมาแจกคนนี้ เพียงแต่ว่ามาเตื๋อนสติกั๋น อาหารตี้เฮากิ๋นไปตึงวันบำรุงร่างก๋าย ความฮู้ตี้เฮาเฮียนตึงวันตึงวันบำรุงตางสมอง ส่วนจิตใจ๋นี้บ่มีอันใดตี้เหนือไปกว่าธรรมะกำสั่งสอน จึงได้เอาธรรมะมาเสนอหื้อปี้น้องตังหลายได้ฟังทุกวันทุกวัน คนเฮานี้ประกอบด้วยความตุ๊กข์หลายประก๋านต่างๆ ดังตี้เกยเสนอมาว่า นึ่ง สภาวะตุ๊กข์ ตุ๊กข์เพราะสังขารเกิดแก่เจ็บต๋าย สอง ปกิณกทุกข์ ทุกข์มันจรขึ้นมา คือความโศกเศร้าเสียใจ๋ โทมนัสอุปยาส สาม นิพพัทธทุกข์ ทุกข์เนืองนิด ทุกข์เพราะหนาว ทุกข์เพราะฮ้อน ทุกข์เพราะบ่ความปอใจ๋อย่างใดอย่างนึ่ง หรือตุ๊กข์เพราะปวดอุจจาระปัสสาวะ ข้อตี้สี่ พยาธิทุกข์ ทุกข์เวทนามีต่างๆ ต๋ามสมมุติฐาน เป๋นต้นว่าก๋านเจ็บก๋านป่วย ตับบ่ทำงาน ปอดบ่ทำงาน อะหยังหมู่นี้เกิดจากพยาธิทุกข์ตังนั้น ทุกข์คือพยาธิ ข้อตี้ห้า สันตาปทุกข์ ทุกข์คือความร้อนรน หรือทุกข์ร้อน ได้แก่ความกระวนกระวายใจ๋ ถูกไฟกิเลสเผา ราคะ โทสะ โมหะ อันนี้เป๋นกิเลสตั๋วใหญ่ ดังตี้ได้อธิบายไปเมื่อตะวา แล้วข้อตี้หกว่า วิปากทุกข์ ทุกข์เพราะผลกรรมตี้ได้ทำไว้ ได้แก่วิปัตติสาร คือความฮ้อนใจ๋ ก๋านเสวยอารมณ์ ถูกคดีอาญา ความ เดือดร้อน ความตกยาก และก๋านตกอบาย หมู่นี้เปิ้นฮ้องว่าวิบากทุกข์ เปิ้นอยากจะหื้อคนเฮาปราศจากทุกข์เหล่านี้ คือสร้างแต่ความดีไว้ หื้อแก่บ้านแก่เมือง แก่ปี้แก่น้อง เมื่อคนห้าคน จี๊ไปว่าดีสามคน บ่ดีสองคนแล้ว เอาเสียงข้างมากเป๋นประมาณ อย่าไปเอาใจ๋ตั๋วเองว่า วิบากผลจะสนองมาเมื่อลูน วันนี้จะอธิบายเรื่องสหคตทุกข์ ทุกข์ไปด้วยกั๋นหรือทุกข์ก๋ำกับกั๋น ได้แก่ทุกข์ตี้เนื่องมาจากวิบูลย์ผล อันนี้เรียกว่าสหคตทุกข์ ทุกข์เป๋นสหาย ได้ร่วมกั๋น โดยตี้เฮาบ่ฮู้ และไปร่วมกับคนอื่น เฮาก็พลอยเสียผู้เสียคนไปตวย สมมติว่าเฮาเป๋นคนดี แล้วไปตวยคนตี้มันมียาเสพติดติดตั๋ว พอจับได้เปิ้นก็จับ จับตึงสองคน เฮาเปิ้นก็จับไว้หั้นก่อน เพราะเหตุว่ามาตวยคนกับยาเสพติด มันเป๋นสหายกั๋น เป๋นเปื้อนกั๋น อันนี้ก็เกิดความตุ๊กข์มา นอนหลับบ่ฮู้ นอนคู้บ่หัน ก็พลอยเดือดร้อนตวยเปิ้น หรือว่าขอฝากรถไว้สักวันสองวันเน่อ เปิ้นเอามาฝาก พอเปิ้นมาค้นได้มาได้บ้านเฮา รถตี้เปิ้นมาฝากเป๋นรถตี้เปิ้นลักเอามา ไปจี้ไปปล้นเปิ้นมา มาฝากเฮา เฮาก็พลอยเป๋นตุ๊กข์ไปตวย อันนี้ตุ๊กข์ของคนในโลกนี้ เพราะฉะนั้นป้อแม่ปี้น้องศรัทธานาบุญตังหลาย ใผตึงบ่ป๊นจากตุ๊กข์นี้ได้สักคน แต่ว่าในตางพระพุทธศาสนา มีวิธีเดียวนั้นก็คือ เมื่อตุ๊กข์เกิดขึ้นมา เฮาต้องทบทวนเหียก่อน ว่ามันเป๋นความจริงแค่ไหน ถ้ามันเป๋นความจริง เฮาก็ยอมเอาตุ๊กข์นั้นไว้เหีย มันก็หมดเรื่อง ถ้าเฮาปฏิเสธปัดกั๋นไปปัดกั๋นมา มันก็บ่ฮู้จะแล้วสักเตื้อ หมู่นี้เป๋นต้น สหคตทุกข์นี้ เตื้อเฮาอยู่คนเดียวคนเดียวอยู่จ๊าดดี มีใผคนใดคนนึ่งมาอยู่กับเฮา แล้วมาสร้างจื้อสร้างเสียงตี้บ่ดี คนบ่าเดี่ยวนี้เปิ้นบ่ใจ้มองกั๋นเฉพาะตั๋วใผตั๋วมัน หลานของผู้แทนราษฎรไปลักรถเปิ้น ทั้งๆ ตี้บ่เกี่ยวกับ ส.ส. บ่เกี่ยวกับผู้แทนราษฎรสักหน้อย หนังสือพิมพ์มันลงเต๋มหน้าเลย มันว่าหลานของ ส.ส. ไปขโมยรถยนต์ของคนอื่น หมู่นี้เป๋นต้น อันเนี้ยเป๋นสหคตทุกข์ วัดเฮาอยู่ดีๆ แล้วก็มีตุ๊เจ้าตี้ไหนตี้เบามาอยู่ตวย ก่อกรรมทำชั่ว หนังสือพิมพ์มันบ่ได้บอกว่า พระองค์นั้นองค์นั้นทำความชั่วจานั้นจานี้ มันบอกว่าพระในวัดนั้นวัดนี้ ซึ่งมีพระองค์นั้นเป๋นเจ้าอาวาส ได้ไปโกงไปฉ้อเปิ้น มันลงอย่างอี้ เพราะฉะนั้นในพระพุทธศาสนาอันนี้เป๋นฮ้องเปิ้นว่าสหคตทุกข์ คือเป๋นสหายกั๋น เป๋นเปื้อนเป๋นป๊องกั๋น อันนี้ก็เกิดตุ๊กข์ขึ้นมา มันมีร้อยแปดปันเก้า 108 ประก๋านด้วยกั๋น อันนี้นำมาเสนอหื้อปี้น้องตังหลายว่า เมื่อมันเกิดจาอี้ขึ้นมา เฮาบ่ต้องบ่นแล้ว ว่ามันเป๋นเวรเป๋นกรรมหยังของเฮา บ่ต้องบ่น เพราะเหตุว่าความตุ๊กข์ต่างๆ มันตึงมีประจ๋ำ ถ้ามาถูกเฮา เฮาก็โดน ถูกคนอื่น คนอื่นก็โดน บางทีเฮาหมายมั่นปั้นมือล้ำไป อย่างตี้ว่ารถ ว่าลูกจัดดี เฮียนดี เฮียนเก่ง ก่ำลังได้เข้าทำงานได้บ่กี่เดือน รถไปจนต๋าย ป้อแม่หมายมั่นปั้นมือไว้จัดนัก ก็ไปต๋ายเสีย ก็ทำหื้อกระวนกระวายเกิดตุ๊กข์ เมื่อเฮามีสองคนผัวเมีย เฮาก็บ่ต้องเดือดร้อนกับลูกกับเต้า เมื่อลูกเต้าเกิดมา มันเป๋นเผ่าพันธุ์เดียวกั๋น เฮาก็มีความจ๋ำเป๋น เฮาต้องร่วมมือกั๋น ต้องร่วมมือกั๋น เอาเหตุผลว่าแถมกำนึ่ง เรียกว่าสหคตทุกข์ ทุกข์มันจรมา ทุกข์มันไปเกี่ยวกับทุกข์ก๋ำกับกั๋น ทุกข์ตี้มาเนื่องกับวิบุญผลผลต่างๆ ป้อออกแม่ออก ศรัทธานาบุญตังหลาย อยากจะใค่หื้อทุกข์ 10 ประก๋านนี้มันจบไป แต่มันบ่จบง่ายๆ แล้วข้อแปด ข้อต่อไปนี่เปิ้นว่า ทุกข์อาหาระปริเยติทุกข์ ทุกข์ในก๋านทำมาหากิ๋น ได้แก่อาชีพทุกข์ คือทุกข์ใน มันตึงอยู่บ่ได้แล้ว มันจ๋ำเป๋นจะต้องเซาะว่าหากิ๋น ถ้าเฮาบ่เซาะว่าหากิ๋น ใผจะมาเลี้ยงมาผ่อควายเฮาเต๊าเฒ่าเต๊าต๋าย อันนี้เปิ้นฮ้องว่า อาหาระปริเยติทุกข์ ทุกข์เพราะก๋านเซาะว่าหากิ๋น เพราะฉะนั้นจะต้องหมั่นต้องขยัน อย่าไปเกียจ อย่าไปค้าน เพราะธรรมชาติสร้างหูไว้ ต๋าไว้ สร้างตี๋นสร้างมือไว้ ถ้าเฮาบ่ขยันบ่จ้วยกั๋น แล้วอนาคตไปหน้าเฮาจะเอาหยังมากิ๋น เรียกว่าอุปโภคและบริโภค อุปโภคนี่คือของใจ๊ เป๋นต้นว่าเสื้อผ้า หอเฮือนเดือนดาว ยาฮักษาโรค นี้เรียกว่าอุปโภค เฮาก็จ๋ำเป๋นต้องมีไว้ เซาะหาไว้ เปื้อมาปิดร่างก๋าย หรือเครื่องประดับประดา เป๋นเพชร เป๋นพลอย เป๋นแหวน เป๋นสร้อย หมู่นี้จ๋ำเป๋นต้องหาไว้ เปื้อขัดอกขัดใจ๋มาต้องก๋านบริโภค บริโภคนี่คือก๋านกิ๋น อุปโภคนี่คือของใจ๊ เฮาจ๋ำเป๋นจะต้องตุ๊กน้อย อย่าไปบ่นกับมัน มันหลีกเลี่ยงบ่ได้แล้ว เปื้อขัดเกลาจิตใจ๋ของตน หื้อดีหื้องาม หื้อเจริญรุ่งเรืองขึ้น หื้อเป๋นคนอยู่กับสังคมได้ตลอดไป จึงขอเสนอนี้หื้อปี้น้องตังหลาย บ่ว่าผู้นั้นจะเป๋นใผก็ต๋าม จะเป๋นตุ๊เจ้า เป๋นพระนาย เป๋นป้อจาย เป๋นป้อแม่ญิง จะต้องมีอันเนี้ยเกี่ยวกับอาชีพก๋านเซาะว่าหากิ๋น พระสงฆ์พระเจ้าก็ต้องหมั่นบิณฑบาต ก๋านบิณฑบาตนี้ก็บ่เบียดเบียนใผ สุดแล้วแต่ใผจะใส่ เปื้อบริโภคเลี้ยงอัตภาพหื้อจีวิตได้อยู่ไปเป๋นวัน เป๋นวัน เป๋นวัน ป้อออกแม่ออกก็เช่นเดียวกั๋น ตื่นมาหัวไปก้นไป เปื้อหื้อจีวิตในอยู่ได้รอด บ่ว่าเป๋นใผสักคน เฮาจะไปจ่มไปเดือดบ่ได้ เป๋นข้าราชก๋านบ้านเมือง บางทีตุ๊ลุงก็ได้ยินเขาใส่บ่นว่าเวลาปิดก็บ่ได้ปิดกับเปิ้น อะหยังหมู่นี้เป๋นต้น เพราะความบ่นของเฮานั่นแหละ จึงเกิดความตุ๊กข์ขึ้นมา เปิ้นบ่อยากจะหื้อคนเฮานี่มีความตุ๊กข์ยากลำบากสักเต้าใด ก้มหน้าก้มต๋าทำงานไป เมื่อเฮาเฮียนบ่จบ เฮาก็ใค่เฮียนจบ เฮียนจบแล้วบ่มีงานทำ ไปเซาะสอบเข้าตี้ต่างๆ ก็เกิดเป๋นตุ๊กข์ พอทำงานแล้วบ่ได้ย้างก็บ่นก็เดือด มันหลีกเลี่ยงบ่ได้เหียแล้ว เมื่อหลีกเลี่ยงบ่ได้ เฮาก็มีความจ๋ำเป๋นจะต้องเปื้ออาชีพ เปื้อความเป๋นอยู่ของเฮา ทั้งอุปโภคและบริโภค ไก่ตั๋วใดถ้าหมั่นเขี่ยหมั่นสับ ก็ยังแควนน้อยเต๋มเหนียงน้อย ไก่ตั๋วใดถ้าบ่หมั่นเขี่ยบ่หมั่นสับ นอนอยู่วันค่ำวันค่ำ ก็ลำบากน้อย แล้วเฮาจะไปเดือดหื้อใผ พระพุทธศาสนาสอนไว้แล้วว่าตนต้องพึ่งตน อัตตาหิ อัตตโน นาโถ โกหิ นาโถ ปโร สิยา ตนนั่นแหละเป๋นตี้เพิ่งของตน คนอื่นใครเล่าจะเป๋นตี้เพิ่งได้ เวลาเจ็บ เวลาป่วย เฮาต้องเปิ้งตั๋วเก่า พยายามเป๋นคนไข้ตี้ดีของหมอ จะไปเดือดไปดัง หมอเปิ้นบ่ใจ้มีคนไข้คนเดียวก้าเฮา พยายามเป๋นคนไข้ตี้ดีๆ ของหมอ ไปโด่น ไปบ่น ไปเดือด ผ่อหน้าเปิ้นก็บ่ใจ้ปี้เฮาน้องเฮา ก็เฮาทำตั๋วของเฮาหื้อดีตี้สุด ว่าง่ายสอนง่าย เป๋นมงคลของจีวิตตังนั้น พยายามจะนำมาเสนอกู้เจ๊ากู้เจ๊า ตั้งแต่ 6 โมงเถิง 7 โมง ถ้าบ่เจ็บบ่ป่วย บ่มีอะหยังมาขัดมาขวาง ก็ขอหื้อปี้น้องตังหลายพยายามตั้งใจ๋ฟังอยู่เรื่อยๆ แล้วก็มันเป๋นธรรมดา เฮาบ่เยียะหยัง เฮาก็เดือดร้อน บ่มีหยังกิ๋น บ่มีหยังใจ๊ งานบ่หลุดหน้า เฮาเยียะหยังลงไป มันก็เป๋นธรรมดา ย่อมมีอุปสรรค จะเอาก๋วยสักแก่นนึ่ง ก็ต้องตัดไม้ จักตอก เหลาตอก แล้วเอามาสาน มันก็ต้องมีอุปสรรค มีดเข้ามือพ่อง เสี้ยนปักมือพ่อง กู้อย่างมันตึงมีอุปสรรคกู้อย่าง แต่แล้วเฮาจะไปมองมัน อันใดถ้ามีจ๋ำนวนนักๆ ก็หื้อเอาจ๋ำนวนนักนั้นเป๋นประมาณ ใจ๋ใผใจ๋เจ้ามันห้อยอยู่ตี้เดียวกั๋น ความต้องก๋านของคนมันอยู่อย่างเดียวกั๋น มีหลายบ้านหลายจอง ได้มาโทรศัพท์มาบอกตุ๊ลุงว่า โอ้ รายก๋านของตุ๊ลุงนี่มันดี ผมเปิดเสียงต๋ามสายหื้อจาวบ้านฟัง จาวบ้านก็ชอบ บางรายก็บอกว่าจาวบ้านบ่ชอบ มันมีจ๋ำนวนน้อย อันนั้นเฮาก็บ่ต้องนับเปิ้นละ เพราะว่าอะหยังก็ต๋ามเต๊อะ จะหื้อมันชอบเหมือนกั๋นหมด มันเป๋นไปบ่ได้ ขอหื้อเอาจ๋ำนวนนัก เพราะว่าถ้าจ๋ำนวนนัก นัก อันใดนักก็ใจ๊ได้ละ ถ้าเปิ้นบ่ชอบนักกว่าชอบ ก็ขอหื้อย้างเหีย บ่ใค่ไปรบกวนเปิ้นละ ถ้าว่าชอบน้อย บ่ชอบน้อย ชอบนัก ก็เอาหมู่นักเป๋นประมาณ เพราะว่าเฮาถ้าไปฟังกำหมู่นี้แล้ว บ้านเมืองตึงบ่เจริญ มันตึงมีเป๋นอย่างเป๋นอย่าง ถ้าเฮาบ่มีน้ำกิ๋น บ่มีน้ำใจ๊ น้ำดื่มก็บ่มี น้ำเข้าไฮ่เข้าสวน ล้างถ้วยล้างจ๊อนก็บ่มี เฮาก็เดือดร้อน พอน้ำนักเข้ามาท่วมบ้านท่วมเมืองก็เดือดร้อน มันเป๋นจาอี้ มันเป๋นธรรมดา ปนมมือขึ้นเน่อ จะปั๋นปอนแล้วเน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พละวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุสัพพทา ทุกขโรคาพยาเวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตชะสา ชยสิทธิ ธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สตวาสา จะ อายุ จะ จีวสิทธิ ภวันตุ เต วุฑฒาปจายิโน จัตตาโร